너와 내 거리만 곡 30분 너의 그 긴 생머리가 손에 잡힐 듯 걸어서 너와 내 거리만 곡 30분 택시 타기도 애매해 버스 타기도 애매해 우리 관계는 어설퍼 닿을 듯 말 듯 썸이라고 하기에는 아주 작은 만남과 주고받은 문자로 볼 땐 우린 서로의 프라이버시 너무 존중해 다른 여자를 만날 때 너무 쿨하게 행동 나도 모르게 약속을 빼 주말에 빼고 돈을 쓰기도 안 쓰기도 애매해 아직 모르겠지만 일단 영화 예매해 이해를 하는 건지 그냥 맞는 건지 전혀 감이 안 잡혀 일단은 문자하지 그냥 그만이야 이건 돼도 안 돼도 만날 땐 커피 먹고 또 영화 보고 전부 다 해도 이랬다가 저랬다가 하는 건 대체 왜인지 말해줘 걸어서 너와 내 거리만 곡 30분 너의 그 긴 생머리가 손에 잡힐 듯 걸어서 너와 내 거리만 곡 30분 택시 타기도 애매해 버스 타기도 애매해 너와 내 거리 왕복을 할지 편도로 할지 확실히 하기엔 애매한 상태 연락을 끊자는 말에 너는 발끈해 김치국을 마시며 불면했던 밤들 설레지도 않아 이제 확실하다 한들 이대로 끝내기엔 네 허리가 아른아른거려서 다시 난 조심으로 몹쓸 상상 기대를 해야 할지 그냥 놔버릴지 전혀 감이 안 잡혀 일단은 손도 잡고 또 허리 감고 이걸 해도 돼 말 만날 땐 야한 얘기 전 남친 얘기를 전부 다 해도 이랬다가 저랬다가 하는 건 대체 왜인지 말해줘 걸어서 너와 내 거리만 곡 30분 너의 그 긴 생머리가 손에 잡힐 듯 걸어서 너와 내 거리만 곡 30분 택시 타기도 애매해 버스 타기도 애매해 미안해 나 지금 씻고 나왔는데 잠깐 기다릴래 오늘 밖에 많이 춥다던데 안으로 들어올래 걸어서 너와 내 거리 왕복 30분 넌 지금 출발한다는 문자를 보내 걸어서 너와 내 거리 왕복 30분 화장하기